పాకం పట్టే పని లేకుండా పల్లీ పట్టీలు ఇలా ఎవరైనా సింపుల్గా చేసేస్తారు. స్వీట్ షాప్లో స్టైల్లో పల్లీ పట్టీలు పంచదారతో ఇలా ట్రై చేయండి, బాగుంటాయి. మనలో చాలామందికి పల్లీ పట్టీలు ఎంతో ఇష్టం. అన్నం తిన్న తర్వాత లేదా ఏదైనా తినాలనిపించినప్పుడు 2 పల్లీ పట్టీలు తింటే మనసుకి హాయిగా ఉంటుంది. ఈ చిక్కీలను పిల్లలు పెద్దలందరూ ఇష్టంగా తింటారు. సాధారణంగా ఈ చిక్కీలు చేయాలంటే బెల్లం లేదా పంచదార పాకం పట్టాల్సి ఉంటుంది. ఈ పాకం పర్ఫెక్ట్గా కుదరకపోతే చిక్కీలు గట్టిగా రావు. అయితే ఇక్కడ చెప్పిన విధంగా పల్లీ పట్టీలు ప్రిపేర్ చేస్తే పాకం పట్టాల్సిన అవసరం లేదు. ఈ పద్ధతిలో చిక్కీలు ఎవరైనా సులభంగా చేసేయచ్చు. మరి ఈజీగా పల్లీ పట్టీలు ఎలా తయారు చేయాలో ఇప్పుడు చూద్దాం. పల్లీ పట్టీ తయారీకి కావలసిన పదార్థాలు: పల్లీలు కప్పు, పంచదార కప్పు, నెయ్యి సరిపడా, యాలకుల పొడి 1/2 టీ స్పూను. పల్లీ పట్టీ తయారీ విధానము: ఇందుకోసం ముందుగా స్టవ్ మీద కళాయి పెట్టి కప్పు పల్లీలు వేసి లో ఫ్లేమ్ మీద గరిటెతో కలుపుతూ వేయించుకోవాలి. ఇవి చక్కగా వేగటానికి కనీసం 15 నిమిషాల టైం పడుతుంది. పల్లీలు ఎంత బాగా ఫ్రై అయితే చిక్కీ అంత టేస్టీగా ఉంటుందని గుర్తుంచుకోండి. పల్లీలు బాగా వేగాక వాటిని ఒక ప్లేట్లోకి తీసుకొని చల్లారనివ్వాలి. పల్లీలు చల్లారాక పొట్టు తీసుకోవాలి. ఇప్పుడు ఒక మిక్సీ గిన్నెలో పల్లీలు వేసుకొని కాస్త బరకగా గ్రైండ్ చేసుకోవాలి. ఇలా గ్రైండ్ చేసుకున్న పల్లీ మిశ్రమాన్ని ప్లేట్లోకి తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే కడాయిలో కప్పు పంచదార వేసి లో ఫ్లేమ్లో షుగర్ కరిగే వరకు కలుపుతూ ఉండండి. షుగర్ కరిగేలోపు ఒక ప్లేట్ తీసుకొని బోర్లించి పైన నెయ్యి అప్లై చేయండి. అలాగే చపాతీ కర్రకు నెయ్యి రాసుకోండి. పంచదార పూర్తిగా కరిగిన తర్వాత 1/2 టీ స్పూను యాలకుల పొడి వేసి కలపండి. ఇప్పుడు ముందుగా గ్రైండ్ చేసుకున్న పల్లీల మిశ్రమం వేసి బాగా కలుపుకోండి. పల్లీ మిశ్రమం కాస్త దగ్గరగా అయ్యాక స్టవ్ ఆఫ్ చేయండి. మిశ్రమాన్ని ప్లేట్ పైకి వేసుకొని చపాతీ కర్రతో రోల్ చేసుకోండి. పల్లీ చిక్కీ కాస్త వేడిగా ఉన్నప్పుడే మీకు నచ్చిన ఆకారంలో ఘాట్లు పెట్టుకోండి. పల్లీ చిక్కీ పూర్తిగా చల్లారిన తర్వాత సర్వ్ చేసుకోండి. అంతే, ఇలా సింపుల్గా ప్రిపేర్ చేసుకుంటే టేస్టీ అండ్ హెల్తీ పల్లీ చిక్కీ రెడీ. ఈ పల్లీ పట్టీ పిల్లలు ఎంతో ఇష్టంగా తింటారు. పల్లీ పట్టీ తయారీ విధానము నచ్చితే మీరు ఓసారి ట్రై చేయండి. సర్వే జనా సుఖినో భవంతు. ఓం నమః శివాయ. ఓం నమః శివాయ.